บ่อื้อ หูบ่หนวก ได้ยินชัดเจนก็มีความสุข เฮานึกเถิงเปิ้นตี้ คนตี้เปิ้นหูอื้อหูหนวก หรือว่าหูบ่ได้ยินเลย หรือว่าได้ยินบ่ชัด ได้ยินบ่ถี่ เปิ้นก็บ่มีความสุขตางด้านก๋านฟัง อย่างหมู่เฮาตังหลายนี่ ได้ยินได้ฟังทุกถ้อย ทุกถ้อยทุกกำ ก็เรียกว่าเฮามีหูดี หูดีเนาะ หูดี มีความสุข ถ้าเฮานึกเปรียบเทียบกับคนตี้เปิ้นหูบ่ดีแล้วก็เปิ้นก็ ถ้าบ่ดีมาตั้งแต่แรก มันก็ไปแหมอย่างเนาะ เปิ้นปอตี้จะฮับได้ ปรับตั๋วปรับใจ๋ได้ แต่ถ้าก่ำลังมาบ่ดี หรือว่าก่ำลังมาบ่ได้ยิน เอาเหมือนลูนนี่กะ อู้อะหยังก็หือหือหาหา หือหาหาหือ เนี่ยเนาะ อู้ก้อยก็บ่ได้ยิน อู้ดัง อู้แฮงก็ว่าเอ็กใส่ อันนี้เรียกว่าความสุขตางหู มีความสุขแถมอย่างนึ่ง ถ้าได้ยินเสียงดีๆ เข้ามาตางหู เป๋นเสียงยกย่องสรรเสริญ เป๋นเสียงกล่าวอ้างเถิงในตางตี้ดี ฟังแล้วก็ละลื่นหู ม่วนหูดีลูก เนี่ยเนาะ อย่างเสียงเพลงก็ดี เสียงดนตรี เสียงเปิ้นยกยอปอปั้นนี่ โธ่ ม่วน อันนี้ก็เกิดความสุขตางหู เป๋นความสุขตางด้านรูปธรรม ความสุข ความตุ๊กข์ มาตวยกั๋นเนาะ อย่างกับมืดกับสว่าง สว่างแจ้ง แจ้งสว่างกับมืดทึกนี่ มืดนี่มัน ถ้ามืดนี่ดังนะเนาะ แจ้งก็ดังเหมือนกั๋นนะ มืดนี่มันดังอย่างใดอ๋อ มืดนี่ดังทึกเอานะ มืดทึก ตันผิง มืดทึก เนี่ยเนาะ ถ้ามืดมันบ่ม่วนเนาะ ถ้ามืดนี่มันบ่ม่วน มันบ่เหมือนกับมันแจ้ง ถ้าแจ้งแล้วมันม่วน เนี่ย อันนี้เป๋นความสุขตางด้านกาย หรือว่าตางด้านรูปธรรม เกิดจากตางหู ความสุขเกิดจากตางต๋า หูได้ยิน ต๋าได้หัน ได้หัน ได้ฮู้ ว่าอันนั้นเป๋นสีหยัง สีขาว สีแดง สีเหลือง สีเขียว บางคนก็ต๋าบอดสี ก็หันเป๋นสีขาวกับสีดำเต้าอั้นน่ะ นี่นะ อย่างเก่งขึ้นมาก็หันเป๋นสีโมนๆ ไว้ อันนี้ก็เป๋นความสุขตี้จะเกิดตางต๋า หันถี่ หันชัด หันแจ้ง หันไก๋ หันใก้ นะ แต่ถ้าหากว่าเฒ่ามาแก่มา บางคนก็หันไก๋ชัดเจน บางคนก็หันไก๋บ่ชัด แต่หันใก้ชัด นี่ เปิ้นส่งข้อความอะหยังมา ฮูปอะหยังบ่ เป๋นฮูปหยังบ่ฮู้ ลายพุ้ย ตั๋วหนัง สือจะอ่านได้ก็ปะโต้ เม็กแล้วเม็กแถม เม็กแล้วเม็กแถม เอาใก้ก็ได้ ยืดออกไปไก๋ๆ ก็ได้ ตัดแว่นต๋ามาใส่เหอะ คือก็ยังแควนน้อยลง อ่านได้มา อันเนี้ยความสุขก็จะเกิดตางต๋า ถ้ามันได้ดั่งใจ๋ก็มีความสุข ถ้ามันบ่ได้ดั่งใจ๋มันก็มีความตุ๊กข์ อันนี้ฟังหื้อดีเน่อ หู ถ้ามันได้ยินดั่งใจ๋มันก็เป๋นสุข ถ้ามันบ่ได้ยินดั่งใจ๋มันก็เป๋นตุ๊กข์ ต๋า ถ้ามันหันได้ดั่งใจ๋มันก็เป๋นสุข ถ้ามันบ่ได้ดั่งใจ๋มันก็เป๋นตุ๊กข์ เป๋นตุ๊กข์ เพราะว่าของตังสองอย่างนี้มันมาตวยกั๋น สุขะทุกขะ แจ้งแล้วก็มืด ก็มาตวยกั๋น แล้วทีนี้ตางหูตางต๋า ตางหูดังแถมเนาะ หูดัง เอ๊ะ หูดังนี่ เฮาว่าเปิ้นถ้าจะตั้งจื้อผิดอะเนาะ หูตี้มันดังนี่มันน่าจะอยู่ตางลุ่มมากกว่าตางบนน่ะเนาะ เออ เอาหูตี้มันดังมาไว้ตาง มา ไปเป๋นหูดังตางบนนี่ เออ แล้วตางลุ่มมันดังออบอาบอย่างตี้อู้เดี๋ยวเนี่ย อันนี้ก็น่าจะจื้อว่าหูดังอะเนาะ หูมันมีเสียงดังอะ อันนี้เอาหูตี้มันมีเสียงดังไปจื้อว่าหูดังอีกว่ะ เออ มันตรงกั๋นข้ามเนาะ หูดัง มันดังอย่างใดจ๊ะ ดังฟีดฟีดเอ๊ะ หูดัง หูดังมีสองหู มีหน้าตี้ในก๋านฮับกลิ่น มีความเป๋นใหญ่เฉพาะตั๋ว หน้าตี้ฮับกลิ่น ถ้าหูดังดี สามารถฮู้ได้ว่ากลิ่นเหม็น กลิ่นหอม กลิ่นมอก บ่ฮ้ายบ่ดี บ่เหม็นบ่หอม ถ้าฮู้ว่าเป๋นกลิ่นหอมก็ม่วนใจ๋ เป๋นกลิ่นตี้ถูกใจ๋ ถ้ากลิ่นตี้เข้าหูดังมาบ่ถูกใจ๋ก็บ่ม่วน เป๋นตุ๊กข์ทะเมาะแน่ บ่ถูกใจ๋ก็เป๋นตุ๊กข์ ถูกใจ๋ก็เป๋นสุข สุขใจ๋ เข้าไปตี้ไหน มีกลิ่นหอมก็ม่วนใจ๋ บางคนกลิ่นตั๋วบ่หอม ใค่หื้อมันหอม ก็ไปเอาน้ำอบน้ำหอมมาหดมาใส่ บางคนบ่ฮู้ตั๋ว หันว่าเป๋นน้ำหอมก็ถอกใส่ ถอกใส่ ปาดโต้ ก๋ายใก้ขนาด 2-3 วานี่ยังเหม็นคิวงัดงัดอยู่เน่อ บางคนนี่ หันว่าเป๋นน้ำหอมเอาเข้าใส่นะ มันถ้าจะถอกใส่อ้งมือแล้วก็เอาลูบไปเนาะ ลูบหน้าลูบต๋าพ่อง ลูบเนื้อลูบตั๋วพ่องอี้กั๋นเนาะ เออ แต่จริงน้ำหอมนี่เปิ้นเอาน้อยเดียวแต่อันน่ะ เอาใส่เปิ้นบ่ใจ้ใส่นัก อย่างบ่ล้ำบ่เหลือ บางคนนี่ก๋ายใก้ปอจะตากหงายอะ น้ำหอมเหม็นแต๊เหม็นว่า บางคนก็เหม็นลูก น้ำหอมนี่นะ มันเกินไป ถ้ามันเกินไปมันก็เป๋นเหม็นไปเหีย มันบ่ใจ้หอมสักกำอะ เออ คนเฒ่าบางคนนี่ จะหื้อมันเหมือนกับคนหนุ่มนี่เนาะ หันคนหนุ่มเขาไปซื้อน้ำหอมมาใส่ กลิ่นหอม เออ ละอ่อนคนนี้กลิ่นหอม เออ ไปซื้อน้ำหอมมากะ มาเถิงก็เอามาหด หด หดกะกำนั้น ปอดโธ่ เออ หมู่เฮาตังหลายก็คงจะเกยปะอยู่เนาะ ไอ้ชนิดตี้เปิ้นใส่น้ำหอมเกินไปนั่นนะ มันเหม็นใบ้เหม็นบอด อันนี้ก็อยากจะหื้อถูกใจ๋ ก็เนี่ยไปเอาน้ำหอมเข้าหด แล้วเสียมันเกินไป ก๋ายเป๋นเหม็นไปเหีย ถ้ามันเหม็นมันก็บ่ถูกใจ๋ละเมาะ บ่ถูกใจ๋ก็เป๋นตุ๊กข์ละเมาะแน่ มันก็เป๋นตุ๊กข์ ฮูดัง ทีนี้มาแถมฮูบ่ดังอะ กำนี้นะ เฮ้ย ฮูดังก่ะ กำนี้ ฮูดัง ตะกี้สองฮูมันอยู่บนปากหั้นเนาะ เออ สองฮูอยู่บนปาก เปิ้นว่าฮูดัง ภาษากลางเรียกว่าจมูก มันจะได้ว่าจมูกกับฮู ฮูดังนี่ว่าเนาะ จื้อแต่ละจื้อเนี่ย เฮากึ๊ดหาความหมายมัน กึ๊ดหากำแปลมันบ่หันนะเนาะ ต๋าเนี่ย แปลว่าหยังเนี่ยเนาะ ตี้ต๋าไม้มันยังบ่อย่างต๋าคนอีกอะ คนเฮาก็มันจะมีต๋าก้าสองแก่นต๋าอั้นนะ มีหลายแก่นอยู่นะ เออ ต๋ามันหยังอ่ะ ต๋าตี้ผ่อหัน ต๋าตี้ผ่อบ่หันก็มีลอ อย่างต๋ามือเนี่ยเนาะ ต๋ามือ ถ้าต๋าตังลุ่มก็เป๋นต๋าตุ่ม จะว่าภาษาเมืองก็จะเป๋นกำหยาบไปนะ เฮาว่าภาษากลางหื้อหน้อย ต๋าตุ่มนี่ลอ ต๋าตุ่ม เออ มันก็เป๋นจื้อต๋าเหมือนกั๋นนี่เนาะ อ่ะ ผ่านมาละ เรื่องของต๋าก็คือเรื่องของความก๋านหัน ก๋านหันชัด หันบ่ชัด ฮูดัง ฮูดังนี่ มันจะดังฟีดฟอด ฟีดฟอด หุ้มหัว ฮูดังเนี่ย หน้าตี้ฮับกลิ่น กลิ่นหอม กลิ่นเหม็น อันนี้นี่ มันจะมีหน้าตี้ฮับกลิ่นอย่างเดียว เอาเสียงไปหื้อมันฟังก็ตึงบ่ฮู้เรื่อง ถ้าเอากลิ่นไปหื้อมัน ไปดม ไปเอากลิ่นหื้อมันฮับฮู้นี่มันฮู้อะ ต่อมาฮูปาก ฮูปากนี่ทำหน้าตี้สองอย่าง ฮูดังนี่ทำหน้าตี้อย่างเดียวเฮ้ย ก้าหน้าตี้ฮับกลิ่นอย่างเดียว แต่ปากทำหน้าตี้สองอย่าง ซ้ำมีอันเดียวเฮ้ยนะ ทำหน้าตี้สองอย่างกั๋น อย่างอื่นมีสองอันหมดอะ ทำหน้าตี้อย่างเดียว เอ๊ะ ธรรมชาตินี่เปิ้นแป๋งมาอย่างอี้เนาะ เออ ปากนี่มันมีปากเดียว แต่มันทำหน้าตี้สองอย่าง สองอย่างใหญ่ๆ เนาะ อย่างตี้นึ่ง ทำหน้าตี้ในก๋านขบเคี้ยวอาหาร ขบเคี้ยวอาหาร กิ๋นน้ำ ดื่มน้ำ เนาะ เคี้ยวอาหาร ดื่มน้ำ อันนี้หน้าตี้อย่างนึ่ง หน้าตี้แหมอย่างนึ่งก็คือ ใจ๊เป๋นกระบอกเสียงสื่อสารออกมา เป๋นตางส่งเสียงสื่อสารออกมาหื้อคนตังหลาย หื้อคน หื้อสัตว์ หื้ออะหยังต่างๆ ได้ยินได้ฟัง เออ อันนี้ก็ อันนี้มันก็มีโต้ษ มีคุณ มีคุณมีโต้ษเหมือนกั๋น อย่างอาหารก๋านกิ๋นตี้เฮากิ๋นเข้าไปเนี่ย ถ้ากิ๋นนักก็หื้อโต้ษ กิ๋นน้อยก็หื้อโต้ษ กิ๋นเย็นล้ำไปก็หื้อโต้ษ บางคนตี้ชอบกิ๋นน้ำเย็นๆ นะ มีโต้ษ มันบ่เย็นก็บ่ลำนะเมาะ บ่ลำก็บ่เปิงใจ๋นะเมาะเนี่ย บ่ถูกใจ๋ ถ้าบ่ถูกใจ๋ก็เป๋นตุ๊กข์ ถ้าถูกใจ๋ก็เป๋นสุข เอ๊ะ แสดงว่าอะหยังต่างๆ หมู่นี้นี่ มีใจ๋ไปเกี่ยวข้องไปตุ๊กไปเสี้ยงโลนี่ อย่างหูเนาะ ได้ฟังเสียงตี้บ่ม่วนก็บ่ถูกใจ๋ ต๋าถ้าผ่อหันสิ่งตี้บ่งามก็บ่ถูกใจ๋ หูดังได้กลิ่นตี้เหม็นก็บ่ถูกใจ๋ ทีนี้ปาก ลิ้น ลิ้นนี่ก็เหมือนกั๋น ทำหน้าตี้สองอย่าง ในปากนี่มันมีอยู่หน้าตี้สองอย่างเนาะ อันนึ่งขยับขยะ ขยับ อ้าอ้างับงับ เปื้อจะส่งเสียง เปื้อจะบิดเสียงหื้อมันเป๋นไปต่างๆ ทำงานประกอบกั๋นกับลิ้น ลิ้นก็กระดกไปกระดกมา แล้วก็สื่อสารกั๋นกับหูคอ